이런 식으로 백스윙 하실 때 왼쪽 어깨나 왼쪽 팔로 인해서 이렇게 넥 슬라이스 당하시는 분들도 굉장히 많습니다. 이런 경우 올라갔다가 오른쪽 어깨는 이제 엎어 들어오면서 슬라이스를 치시는 경우가 굉장히 많은데요. 제대로 턴을 하시려면은 턱을 살짝 올려주시고, 그리고 실제로 오른쪽 어깨가 조금 더 뒤로 돈다는 느낌으로 확실히 더 돌으셔야 돼요. 정면에서 보시면은 턱을 살짝 올려주시고 어깨가 제대로 돌게 해주시면은 이제 턱 밑에 어깨가 자연스럽게 들어오고, 저는 어깨 턴을 풀 턴을 할 수 있기 때문에 파워도 더 낼 수가 있습니다.